안녕하세요 여러분, 전문 캠퍼 솔쌤입니다. 캠핑을 하다 보면 정말 꼭 필요한 물건, 장작. 장작은 불멍을 할 수 있는 캠핑 필수 아이템이기도 하지만 그와 동시에 맛있는 고기와 음식을 구워 먹을 수 있는 필수템이죠. 이번에는 유명 캠퍼들 사이에서 빠르게 번지고 있는 캠핑 장작을 소개해보려고 해요. 네이버에 검색하면 바로 구매가 가능하거든요. 한번 써보신 분은 편리함과 강력, 화력에 반해서 계속 찾는 입소문 제품을 소개하도록 하겠습니다. 전문 캠퍼용 미니 장작은 참나무류를 높은 온도로 고열 처리된 전문 캠퍼용 친환경 미니 장작인데요. 삭화 속도가 엄청 빠르고 연소할 때 연기가 거의 나지 않고 또 장작이 두꺼워서 오랫동안 연소한다는 특징이 있는데요. 최고의 조건을 갖춘 명품 장작이라고 할 수 있죠. 전문 캠퍼용 미니 장작은 기계 고열 처리로 함수율은 무조건 10% 이하로 일정합니다. 이제 전문 캠퍼 미니 장작 10kg만 있으면 4인 가족 1박 2일 걱정 없이 지낼 수 있어요. 여자 혼자서 소소하게 캠핑을 가기에도 어렵지 않도록 작고 가볍고 컴팩트한 크기의 미니 장작이에요. 하지만 화력은 최고! 저 솔쌤이 아주 적극 추천하는 아이템